내가 한번 해볼게. 왔고, 그다음에 그 전날은 산골 아니 나훈아가 왔고. 나훈아는 안 오고. 강원도 복실장이 왔어. 무슨? 손놈 왔다 갔고. 그리고 산골 브런치가 왔다 갔어. 그 사람이 대단한 사람이. 됐어? 한다. 대관령꾼이 눈 오고 왔다. 내일 와. 오늘 밤에 저 밑에가 자고 일요일날 내일 와. 만만한 책. 그 여자 열장에 열장 나온 편집이 아주 멋있는데. 민정아님 이제 왔어. 집을 놓고 찍는. 이거 저 뒤에 집이 보여. 나무 패 왔어? 담배 패봐. 두꺼운 거대, 두꺼운 거. 아니 두꺼운 거 뭐 한 방에 나가지. 야, 해봐. 담배 좀 패봐. 한 번씩 다 해봐. 사정없이 내려쳐. 아이고 사정없이 내려치고 어디 친다고 다 힘이야. 아이고 아야 아야. 여자들이 저래서 결혼하는 거야. 저 나물 못 피니까 남자 못 피라고. 아야 아이고 됐습니다. 선수 퇴장. 그럼 기왕로도 잘 타겠어. 안 타는 걸 좋구만 뭐. 안 되는 걸 좋구먼. 삼주권 오래 있어. 아 헐크. 그쪽으로 딱 싸 보기 이렇게. 밥을 안 먹어서 민정아님, 저 가방에 내 사인 펜이 있어.
그 나무 별점은 한백산 도깨비한테 허락을 맡아야 돼. 저 큰 건 못 건드려. 나무. 그 양반이 하네. 그 옆에 이래 보면은